존경하고 사랑하는 고창 군민 여러분, 비가 오나 눈이 오나 고향 걱정해 주시는 귀성객 여러분, 희망찬 경자년 새해 아침이 밝았습니다. 한반도 첫 수도 여러분의 고향 고창 군수 6이상 세배드립니다. 우리들의 아름다운 기억 속의 설날은 온 동네가 함께 콩 한 조각도 나눠 먹었던 노나매기 문화의 추억이었습니다. 온 동네 식구들, 가족들이 함께 서로 안아주고 격려하고 마음을 통했던 그리운 시절이었습니다. 귀성객 여러분, 고창 군민 여러분, 고인돌 시대 한반도의 첫 수도였던 자랑스러운 우리의 고향을 다시 한번 농생명식품산업의 한반도 수도, 역사문화관광산업의 한반도 수도를 함께 만들기 위해서 울력하고 있습니다. 제외 군민들께서는 고창 농산물 팔아주기에 앞장서고 계십니다. 우리 군민들께서는 고창군 의회와 함께 농업의 공익적 가치를 존중하는 정책, 농민수당제도, 토종씨앗 보호육성조례, 유전자 변형 농산물 금지조례 등 500년, 1000년 가는 농업정책의 기틀을 만들고 있습니다. 고창 농업자원과 기업이 만들어서 성공한 상생협력 사례로 전국의 9개 중에 무려 3개가 고창 것이 선정되기도 했습니다. 유명한 연예인들, 그룹사 대표들, 가족들이 휴가 오는 우리 고향 고창이 되고 있습니다. 금년 봄에는 제주도 유채꽃밭의 3배가 되는 광대한 면적이 고창의 봄철 풍경을 바꿀 것입니다. 청보리밭과 함께 고창군 전체가 유채꽃밭이 되는 새로운 관광자원으로 관광객 맞이를 하고자 합니다. 모처럼 고향에 오신 귀성객 여러분과 우리 군민들 여러분들께서 함께 손잡고 정담을 나누시면서 고창의 맛있는 농산물 지주식 김도 드시고 고창 땅콩도 드시고 또 건강을 위해서 고창의 복분자 발효식초도 드시는 그러한 소중한 음식을 나누는, 그러면서 마음도 나누는 시간이 되기를 기원합니다. 우리 군민 여러분, 경자년 새해에는 흰 쥐의 상서로운 기운을 받은 해라고 합니다. 모처럼 고창의 진산인 방장산 기운도 듬뿍 받으시고 우리 서해바다, 칠산 앞바다의 넓은 기운을 받으셔서 마음은 넉넉한 한 해가 되시기를 바랍니다. 나보다 더 어려운 이웃들과 함께 살아가는 고창을 기원하면서 설날 모든 소원 충족하시고 새해 복 많이 받으십시오. 감사합니다.